షుగర్ ఉన్న వ్యాధిలో షుగర్ ఉన్న వాళ్ళల్లో మనకు కాలీఫ్లవర్ వాడడం మంచిదా? కాలీఫ్లవర్ అనేది మంచి ఫైబర్ ఫుడ్ అండి. కాలీఫ్లవర్లో చాలా వరకు మెగ్నీషియం, పొటాషియం, మినరల్సే కాకుండా దానిలో ఉండే విటమిన్స్, దానిలో ఉండే ఫైబర్ ఫుడ్ వల్ల మనకు ఎంతో ఉపయోగకరంగా ఉంటుంది. కాలీఫ్లవర్ మేజర్గా మనకు విటమిన్ మెథాల్కోబలమైన్, విటమిన్ B12, అంతేకాకుండా కాల్షియము, అంతేకాకుండా మనకు విటమిన్ సి, కే లాంటివి కూడా మనకు కాలీఫ్లవర్ ద్వారా వస్తుంది. కాబట్టి డెఫినెట్లీ మనకు హెల్త్కు, ఎస్పెషల్లీ డయాబెటీస్ వాళ్ళకి కాలీఫ్లవర్ ద్వారా వాళ్ళకి ఆరోగ్యంగా ఉంటారు. వాళ్ళకి షుగర్ కంట్రోల్ కూడా అండర్ కంట్రోల్లో ఉంటుంది బికాజ్ ఆఫ్ ఇది ఎక్కువగా ఫైబర్ ఫుడ్ కాబట్టి. రెండోది, ఇందులో మీకు ఫ్యాట్ కానీ లేకపోతే ఇతరత్ర మనకు హానికరమైన కార్బోహైడ్రేట్ కానీ లేకపోతే కొవ్వు పేరుకుపోయే కొలెస్ట్రాల్ లెవెల్స్ పెరిగే ఆస్కారం 0 ఉంటుంది. ఇందులో షుగర్ లెవెల్స్ కూడా తక్కువగా ఉంటాయి, యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉంటాయి. సో తద్వారా మనకు డయాబెటీస్ ఎక్సలెంట్గా కంట్రోల్ ఉంటుంది. సో కాలీఫ్లవర్ ఇస్ టు బి ఏ బెస్ట్ ఫైబర్ ఫుడ్ కాబట్టి యూజువల్గా గుండెపోటు, మనం ఎగ్జాంపుల్ మినిస్టర్ గారు గౌతమ్ రెడ్డి గారికి కానీ లేకపోతే రాజ్ కుమార్ యాక్టర్కి కానీ యంగ్ మిడిల్ ఏజ్లో మనకు గుండెపోటు రావటం వల్ల చనిపోయారంటే మోస్ట్ ప్రాబబ్లీ వాళ్ళు ఆన్ అండ్ ఆఫ్ ఆల్కహాల్ కానీ లేకపోతే స్మోకింగ్ కానీ లేకపోతే కార్బోహైడ్రేట్ ఎక్కువ తీసుకోవటం వల్ల కానీ ఫ్యాట్ ఫుడ్ ఎక్కువ తినటం వల్ల కానీ వాళ్ళ ఒంటిలో కాల్షియం విత్ మనకు ఏదైతే ఫ్యాట్ అక్యుములేషన్ ఎక్కువ ఉండటం వల్ల గుండె యొక్క ధమనులు బ్లాక్ అయిపోయి సడన్గా స్ట్రోక్ వచ్చినట్టుగా భావిస్తున్నాం. సో ఇలాంటి కాలీఫ్లవర్ లాంటి ఫైబర్ ఫుడ్ వాళ్ళు తీసుకుంటే, బిజినెస్ మెన్స్ కానీ ఎక్కువగా స్ట్రెస్లో ఉంటారు, ఇర్రెగ్యులర్ ఈటింగ్ హ్యాబిట్స్ ఉంటాయి, ఆల్కహాల్ స్మోకింగ్ కూడా ఉంటుంది కాబట్టి అవన్నీ అవాయిడ్ చేసే ప్రయత్నం చేయాలి. లేదంటే మనం ఫైబర్ ఫుడ్, ఆకుకూరలు, కూరగాయలు ఎక్కువగా తీసుకుంటే, కాలీఫ్లవర్ లాంటి ఫుడ్ ఎక్కువ తీసుకుంటే తప్పనిసరిగా వాళ్ళకు గుండె ధమనులు క్లియర్గా ఉంటాయి. అంతేకాకుండా వాళ్ళకు ఒంటిలో ఎక్కువగా ఫ్యాట్ చేరకుండా బాడీ ఫిట్నెస్ కూడా బాగుంటుంది. తద్వారా మనకు హెల్ప్ అవుతుంది. కాబట్టి డయాబెటిక్స్ కాలీఫ్లవర్ తినటం వల్ల బెస్ట్ ఆఫ్ ద బెస్ట్ ఫ్యాట్ కంట్రోల్ ఉంటుంది, ఇన్ఫెక్షన్స్ రావు, ఫైబర్ ఫుడ్, నార్మల్ మోషన్స్ క్లియర్గా ఉంటాయి, ఎలాంటి గ్యాస్ట్రో ఇంటెస్టైనల్ సమస్యలు రావు. కాలీఫ్లవర్ బెస్ట్ మినరల్స్, బెస్ట్ విటమిన్స్ సప్లిమెంట్ చేస్తుంది. కాబట్టి డెఫినెట్లీ బాడీకి తప్పనిసరిగా ఈ యొక్క కాలీఫ్లవర్ యొక్క బెనిఫిట్స్ ఉంటాయి.